화이어암의 반탐이에요. 지금 아주 건강해졌어요. 한쪽 눈에 모이가 묻어갖고 다른 녀석들이 쪼기도 했었거든요. 누가 짰냐면 요 녀석이 짰어요. 아주 작은 세레마들이. 그래갖고 제가 이제 분리를 해놨잖아요. 근데 한쪽 눈을 어떻게 했냐면 물을 약간 병아리 딱 잡고 물을 약간 한쪽 눈에 흘리세요. 그리고 조금 지나면 모이가 약간 말랑해지거든요. 그래서 그 모이를 살짝 띄어낸 거죠. 그랬더니 지금 며칠 만에 괜찮아진 듯 해요. 엄청 건강해졌어요. 모이도 잘 먹고 이젠 다른 녀석과 합사를 해야 될 텐데 아무튼 며칠 더 보다가 합사할 예정입니다. 이 녀석들은 어떤가요? 아주 건강하죠? 세레마 병아리들이에요. 며칠 안 됐죠? 아주 건강해요. 지금 날개깃도 아주 조금 날려고 하고 있고요. 나고 있죠. 그 다음에 두 마리라 뭐 크게 소리도 안 내고 잘 지내는 듯 해요. 그리고 한 11일이면 이제 세장으로 나올 거거든요. 10일이나. 그리고 이제 조만간 철망을 또 깔게 되겠죠. 아주 건강하답니다. 세레마는 손 안에 딱 들어오는 병아리들이라 집에서 키우시기에 딱 좋아요. 근데 부화율이 좀 낮아요. 그래서 제가 알을 지금 여기 이렇게 넣어놨잖아요. 이제 인천에서 이제 매달 와서 이제 병아리들을 구매해 가고 하는데 그리고 제가 이번에 이제 4마리 정도 나눠 드리고 두 마리를 이제 더 나눠 드릴 예정이에요. 근데 아무튼 이렇게 날짜를 써서 제가 넣어놨는데 여기 보시면 세레마 라고 쓴 게 이제 세레마거든요. 근데 한 열알 정도를 넣어도 한 마리가 태어나면 잘 태어나는 확률이에요. 세레마 알은 그만큼 부화가 어려워요. 그러니까 작은 알일수록 부화가 어렵죠. 뭐 바지락 자부도 넣어놓고 제가 관상닭 쪽에서 알을 보내주시면 맛있어 보이는 알을 넣었어요. 그리고 꿩 같은 경우도 꿩닭 같은 경우도 말이 엄청 맛있어요. 그래갖고 제가 넣었더니 꿩닭이 태어난 거예요. 글쎄 엄마네 가 있죠. 그 다음에 바지락 자보도 태어날 수 있을까요? 지금 한 8월 며칠 정도 이제 8월 8일 정도 이제 태어날 것 같은데 7일 뭐 요새 태어날 것 같아요. 위에는 이제 곧 태어날 녀석들, 아래는 조금 더 있다 태어날 녀석들이에요. 아무튼 부화기에 넣는 이게 육축기인데 육축기에 넣는 재미도 쏠쏠하답니다. 온도는 한 37.5도, 습도가 한 70% 정도 그냥 맞춰놓고 있어요. 그래도 잘들 태어나서 얘네들은 육축기에서 파각을 했죠. 킹스브루더 이 육축기 장점 뭘까요? 소리를 잡아줘요. 이렇게 닫아 놓으면 소리를 잡아줍니다. 위에 이제 숨구멍이 있잖아요. 근데 소리가 작게 들립니다. 그래서 이번에 제가 킹스브루더 대형을 하나 더 준비를 했어요. 근데 아무튼 소리를 잡아주는 관계로 조그만 병아리 수탉도 가능할 듯 해서 아무튼 한번 아주 작은 손 안에 들어오는 작은 병아리를 한번 키워보기로 하겠습니다. 그리고 이 녀석은 이제 며칠 후에 이제 나올 녀석인데 화이트 암의 반탐 몇 종류가 태어나요. 보세요. 눈에 모이가 묻어갖고 제가 물을 한쪽 눈에 살짝 흘려요. 그래서 조금 있다가 손으로 살짝 띄워주고 주곤 했거든요. 근데 한 2, 3일 띄워줬더니 그래도 많이 나아진 편이에요. 한쪽 눈이. 맨 처음엔 모이가 묻어서 눈을 못 떴어요. 왜 그런가 하면 제가 밤에 세장에 담요를 덮어줘요. 왜냐면 추울까봐. 그래서 담요를 덮어줬는데 담요 안에서 큰 녀석들이 이 녀석을 민 거예요. 밀어갖고 같은 날 태어났는데 약간 커요. 밀어갖고 그래서 물에 빠졌다가 다시 모이 그릇에 엎어진 듯 하더라고요. 막 소리를 내갖고 제가 새벽에 깨서 세레마 쪽으로 옮겨놨죠. 근데 세레마들이 눈에 모이 묻은 걸 보고 또 쪼았어요. 그래갖고 결론은 분리를 이렇게 해놓은 거예요. 근데 나중에 이 녀석들이 혼자 클 수는 없으니까 어느 녀석인가 어느 병아리든 합사를 해줘야 되겠죠. 아무튼 귀엽게 잘 크고 있습니다. 17마리 중에서 17번째에서 한 마리 딱
요 녀석이 조금 약하게 태어났네요. 근데 아직도 엄청 작아요. 보시면 엄청 작죠. 3주가 넘어 지금 4주가 되어가는 병아리예요. 어마어마하게 작습니다. 맨 처음에는 이게 병아리가 딱 들었을 때 드는 감이 있어야 되는데 그런 감도 없이 태어났어요. 근데 아무튼 지금은 그래도 웬만큼 건강한 듯 합니다. 조금 더 크면 또 보여드리도록 하겠습니다. 감사합니다. 얘는 이제 온도를 3주 넘었지만 사이즈가 너무 작은 관계로 한 33도 정도 해주고 있습니다. 그리고 이 녀석들이 지금 35도 정도 됐어요. 35도. 습도는 한 70% 정도 둘 다 유지를 해주는 게 좋고요. 그러니까 습도가 낮으면 안 된다 하죠. 안 되는 듯 하더라고요. 얘네들이 파각할 때 습도가 84%까지 제가 올려서 무사히 킹스브로드 유축기에서 파각을 했어요. 아무튼 건강히 잘 크는 모습을 또 보여드리도록 하겠습니다. 감사합니다.